హ్యాపీ బర్త్డే. ఇలాంటి అద్భుతమైన పుట్టినరోజులు మరెన్నో జరుపుకోవాలని మనస్ఫూర్తిగా కోరుకుంటూ, ఇవాళ ఈ కార్యక్రమానికి విచ్చేసిన ఆయన మనసులో స్థానాన్ని సంపాదించుకొని మీ మనసులో ఆయనకి స్థానాన్ని ఇచ్చిన అభిమానులందరికీ మరొకసారి ఈ మూల నుంచి ఆ మూల వరకు ఏ మూలైనా ఆయన భక్తులు ఆయన అభిమానులే ఉంటారు. వారందరికీ మరొకసారి ఈ కార్యక్రమానికి స్వాగతం, ఘన స్వాగతం, చిరు స్వాగతం, మెగా స్వాగతం చెప్పేస్తున్నాము. మరి ఏ కార్యక్రమాన్ని అయినా మొదలు పెట్టాలి అంటే మనం ముందుగా మొదలుపెట్టేది జ్యోతి ప్రజ్వలనతో. అందుకని ఈ మధ్యకాలంలో మనం సోషల్ మీడియాలో చాలా అంటే దానికే కదా రీల్స్లోనే టైం అయిపోతుంది, రీల్స్లోనే ఇయర్స్ అయిపోతున్నాయి. బట్ మంచి కంటెంట్ కూడా మనల్ని సోషల్ మీడియా ద్వారా పలకరిస్తూ ఉందన్నమాట. అలా పలకరించిన ఇద్దరు సిస్టర్స్. సో ఒకరు డాక్టర్, ఒకరు ఫోటోగ్రఫర్, బట్ సింగర్స్గా మనకి తెలుసు అనమాట. తెలుసు అనగానే తెలుసా మనసా సిస్టర్స్ గుర్తొచ్చేశారు. సో ఆలస్యం చేయకుండా మానస గారిని, మమత గారిని వేదిక రావాల్సిందిగా స్వాగతం పలుకుతున్నాము జ్యోతి ప్రజ్వలన చేయడానికి. ఐ రిక్వెస్ట్ మానస గారు, మమత గారు, ప్లీజ్ కమ్ ఆన్ టు ద స్టేజ్. ఓవర్ టు యూ మ్యామ్. మళ్ళీ మళ్ళీ ఇది రాని రోజు, మళ్ళీ జాజి అల్లుకున్న రోజు, కొడితే కొట్టాలిరా సిక్స్ కొట్టాలి, ఆడితే ఆడాలిరా రఫ్ ఆడాలి, పాటేదైనా కానీ ముందుకెళ్ళాలి, పోటీ ఉన్నా కానీ గెలుపొంది తీరాలి, చరిత్రలో నీకు కొన్ని పేజీలుండాలి. సత్యమేవ జగతికి నిలువెత్తు సాక్ష్యం నీవురా, లక్షలాది ప్రజల జ్యోతివై నిలిచావురా, నేను సైతం ప్రపంచాగ్నికి సమిధనొక్కటి ఆహుతిచ్చాను, నేను సైతం విశ్వవృష్టికి అశ్రు ఒక్కటి ధారబోసాను. Thank you so much for inviting us onto the stage. Jai Chiranjeeva. జై చిరంజీవ. మాకు ఈ అవకాశం ఇచ్చిన ప్రతి ఒక్కరికి ధన్యవాదాలు. మేము ఇది అవకాశం అనే కంటే బ్లెస్సింగ్ అంటే చాలా బాగుంటుంది. అంటే మనకు తెలుసు ఒక వృక్షం నీడ కింద ఇంకో వృక్షం పెరగదు అంటారు. కానీ చిరంజీవి గారి లాంటి మహావృక్షం కింద ఎన్ని వృక్షాలు పెరిగాయో, ఎన్ని ప్రాణాలు కాపాడారో మనకందరికీ తెలుసు. మరి అలాంటి చిరంజీవి గారు నిండు నూరేళ్ళు ఆరోగ్యంగా సంతోషంగా ఉండాలని మా స్టైల్లో చిరంజీవి గారి కోసం ఒక బర్త్డే సాంగ్ అని కూడా అనొచ్చు సాంస్క్రిట్లో. జన్మదినమిదం ఐ ప్రియ సఖే శంతనోతు తే సర్వదాముదం ప్రార్థయామహే భవశతాయుషీ ఈశ్వర సదా త్వాం చ రక్షతు పుణ్యకర్మణా కీర్తిమర్జయా జీవనం సదా భవతు సార్థకం. థ్యాంక్ యూ సో మచ్.